এই হারামজাদার ফুয়া ভাই, তুই দোলাই ভাইরে কিতা কইছো? দোলাই চাচারে আমি কিতা কইতাম? আমি কুন্তা কইছি না। আমি কুন্তা কইছি না, উস্তালার ফুয়া। সারা দিন খালি তোর কিতা অইছে রে? তুই মোর উপরে আত তুললে কিতার লাগি তুই? হ্যাঁ? তোর অত বড় সাহস না যে উন্ডাই নি, কয় গালের বাবা আছে নি? আম্মা গো। এ বেটি, তুই কিতা করছত গো? তোরে যেন ই পাগল আমার করা যেন মারি তুললো। কিতা করছত তুই? পান্তার গাছ বলে লবণ কমাইছে গো আম্মা। তাইন নু দেশি জমিদার অইছইন, জমিদারর ফুয়া অইছইন তাইন। হুনরায় নি তুমি? আছো নি ঘরো ভাই, আও চাই। তুমার ভাইটা কিতা হালত লাগাইছে? হে? বউরে মারিয়া আস্তা গাঁও গ্রামের মানুষরে দেখার। এ ফুয়া, তোর কিতা অইছে? তুই খালি বউরে মারস কিতার লাগি? মারি কিতার লাগি? তাই সারাদিন খালি ফ্যাশনর উপরে থাকে। দেখাইনি, তার সাহস কত বড়, আমি ধরছি যেন। সারাদিন খালি ফ্যাশনর উপরে থাকে। কুনুদিন দেয় নুন বেশি, কুনুদিন দেয় কম। আজকে তুই কিলাই আর একটা তাবা যদি আজকে তুই কিলাই দিবে না নি, তে তোরে তাবাইয়া আমি লাল করি নিব। তাইরে আমি ফিটিয়া। এরা তুমি উন্ডায় নি। করতালি রাম গো, উন্ডায় না নি তুমি অত সময় ধরি ফুয়ায় কিতা শুরু করছে? এই ফুয়ায় কিতা অইছে? বাথরুমো গেছলাম, তোর যন্ত্রণায় দেখা যায় বাথরুমো বইতাম পারতাম না, কিতা অইছে? বউরে মারছ নি, কিতা অইছে তোর? মারতাম না তে কিতা করতাম? তাই দেখছো নি, সারাদিন খালি ফ্যাশনর উপরে থাকে। দেখাই নি, বর্ষা, বর্ষা। এই ফুয়া। সালম রানতো পারে না, ভাত রানতো পারে না, ঠিক মতো ইন্না দিতে পারে না। আব্বা, আমি যাইতাম না, আমার বাবার বাড়ি। তো আমরারে কইবে বেটা, তুই বউরে মারতে কেনে? ইগুরে খেছো ধরিয়া, ইগুর বেশি বাড়ি গেছে। এই গুলামর ফুয়া, তোরে কিলা যেন জন্মাইছলাম, বুঝছস নি? ই বউরে মাররে কিতার লাগি? উস্টালার ফুয়া, মারতাম না তে কিতা করতাম? এই হারামজাদার ফুয়া, আমি উস্টালার ফুয়া অইলাম কিলা বেটা, আমি তোর বাপ। আল্লায় জানইন কুন পাপ করছিলাম তোর মতো ফুয়া জন্মাইয়া। জন্মাইবার আগে মনো আছিল না নি ইতা? হে, কদুর ফুয়া। এরে, যততার পরও তুমার ফুয়া, তুমি তো ইলাখান বউর সামনে ফুয়ারে ইলাখান কইতায় পারো না যে পাপ করছো তুমি, বুঝছো নি? বউয়েরও দোষ আছে। ওই আপনার ছেলের খালি এক হাতে তালি বাজে না, এক হাতে তালি বাজে না। আমার সিধা সাদা ফুয়া বালা একটা ভুল করিও লাই, এর লাগি তুমিও আইয়া ইয়ে করো, আমিও করলাম। অখন দেখলায় নি কি যা সুন্দর জারি মারিয়া গেছে। যে বালা তুমার বউমা। গেছে তো বালা করছে, তুমরা মা-পুত মিলিয়া আমার বউরে কিতা কররায়? এ রে উস্টালার ফুয়া, কইলাম ও আজকে, আজকে ঘটনা ঘটাই দিমু। আজকে না, আমি আর বাড়িত যাইতাম না। না, আমি যাইতাম না বাড়ি। আইবে। আইজ কিমান ফুয়ার কোমরো লাঠি ভাঙ্গিলাই। এবলা শান্তি তো, ফুয়া গুতারে বিদায় করিয়া দিয়া, বউ আর ইয়ো শ্বশুর বালা, শান্তি থাকো, শান্তি থাকো। আমিও যাইমু গি আমার লাগি, লাগি, তুমিও লাগি। ফুয়ার ঘরর ফুয়া, রাস্তাঘাটে আইট্টা যাইতাম পারি না, তার বিচারর যন্ত্রণায়। এন বিচার, হেন বিচার, হেন বিচার। ইতা ফুয়াগু কাইট্টা ফালাইলেও আমার কুনু দুঃখ নাই। আমার মুখায়। ও ভাই, ওই তো, ওই তো, ওই তো, বেদিশার ভাই আগে দিতে মরে। আইছি তো নাই চাচা রে। উঙ্গা ভাই, তুল্লার বা করা তালি নি রে। ইয়াল্লা, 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 কিতার লাগি আইছে? ঘর থাকি আরিউ তারে বালছি। আল্লায় জানে আইজ কিতা নসিব আছে। আল্লায় জানে। দোলাই চাচা নি? ইয়াল্লা, ইয়াল্লা, জাগি বে, জাগি বে, জাগি। যাওয়া লাগতো নায় বেটা, তুমার সকলতা সর্বনাশ অইয়া আছে। ইয়াল্লা, বাতিজা কিতা রে বাবা, কসম রে। তুমার আলি আধা কান শেষ। ও আল্লাহ, ই কিতা করছে? কার ঘুরে, কার ঘুরে, কার ঘুরে? পাঁচটা গরু চান্দালি চাচার। ইয়াল্লা, পাঁচটা। পাঁচটা বেটা। যাও চাচা, আজকে দেখবায়নে খবর আছে। দিছি লাগাইয়া। ইয়া আল্লাহ, রইতে রইতে তো হেরান অই গেলাম। হাছা খাইলা নি বে আলি? যুদি রে চান্দালি তোর গরুয়ে আলি খায়, তে মানুষ তোর পাঁচটা কুরবানি, মাঝখানেদি তোরেও দিলাইমু। কাইল বাদে রুয়া রুইতাম। যাই দুন গিয়া দেখি কিতা করের। পাঁচটা গরু যুদি আলি, পাঁচটা গরু যুদি আলি খায়, আমার শেষ। পাঁচটা গরু আলি খাইলার। কই গরু কই? গরু কই? একটা বাছুরও নাই, বকরিও নাই, কিচ্ছুও নাই। অউ যেনে হারমাদর ফুয়ায় আমারে দৌড়াইয়া লওয়াইলো অত জাগা, হ্যাঁ? আর ইবায়দি চান্দালিরে গেইলাইতে গেইলাইতে শেষ, হ্যাঁ? অখন যাইমু, গিয়া বইতুল্লারে কইমু, "তোর ফুয়ায় এগু কিতা জন্মাইছত, হ্যাঁ?" ফতে লাতে, হায় রে কপাল রে, কি জাত ডাকাতি করাইছি, আমি যাইতাম আছলাম বাজারো, হ্যাঁ? ইগু আস্তে এটা কথা, বুঝছো নি কিতা কইছি? আউরো নাই আউরো, অখন যাইরাম তার বাপর গেছে, হ্যাঁ? ইয়া গজব, একটা আলি খাওরা নাই, আর বেড়ারে অত গালি লাইছি। যাইরাম রে, বইতুল্লা গেল কই, এই গেছে দেখতাম, এই তার ফুয়ায় কিতা কাম করছে। দেখো চাইন, অউ যেনে আউরা যেনে, আউরা, গুলাম বেটা ফতুল্লারে ফাই লাগা। তার ফুয়ায় এগু যা দৌড়ানি দৌড়াইছে আমারে। কইয়া লাভ নাই। লইয়া ঠেকছি। আল্লায়ও জানইন। খালি বিচার আর বিচার। আইজকু যে বারাইয়া যাইরাম, আল্লায় জানইন কুনটা ইয়া নাজিলর। ও ফতুল্লা ভাই নি? অনো উবাও, উবাও। ফুয়া এগু আউরা, আর তুমি ওরও যাউরা। কেনে রে ভাই, কিতা অইছে? কেনে রে ভাই কইরায় নি? ঘুম থাকি উঠতো বিসমিল্লাহ কইয়া বার অইছলাম বাজারে যাইতাম, বুঝছো নি? তুমার ফুয়া এগু কইলো, চান্দালি ভাইর গরুয়ে পাঁচটায় আমার আলি খাইলিছে। খোদার আনকা ভাই, বুঝছো নি? ই একটা মাইর নায় নি সৃষ্টি করলো তুমার ফুয়ায়, কও চাই। গিয়া কিতা পাইলে তে? কিচ্ছু নায় বা। গরুও নায়, মানুষও নায়। ও দেখ রে ভাই, রাস্তা মুখা বারাইয়া গেলেও খালি বিচার আর বিচার। অখন কও চাই, ই সিধা ফুয়া এগুলিয়ে বড় এক যন্ত্রণার মাঝে পড়ছি, আমি করতামটা কিতা কও? কইছো খান হাছা ভাই, বুঝছো নি? তারপরেও একটু বুঝে বুঝাইও, বুঝছো নি? কত মুটা মাইর লাগাইছিল, আস্তা গাঁওয়ে, বুঝছো নি? লাঠি টানাটানি করলা নে। আচ্ছা রে ভাই, আচ্ছা। বেজার অইস না, আমার ফুয়া তো এগু সিধা বুঝরে তো। আমি আচ্ছা। বাড়িত গিয়া আচ্ছা, তোরে আচ্ছা, যাও। সান্ত্বনা দিমুনি। আচ্ছা, যাও, যাও, যাও। ফুয়া এগু বেটা জন্মাইছত, মানষর কুনু কাতারও নাই। এম্বো বুঝে না, তেম্বো বুঝে। কুমুদই হুয়ে করে দি তাই কিতা করাইতো? আইজকু জিকা করতাম তাইরে। এ করাতালির মা, এ করাতালির মা, কই বে এ করাতালির মা, বাবা, বাড়ি আয়। সুকুমুদই হুয়ে করে দি কিতা করতে ভাই আয়? কিতা অইছে? কাম এখান করিয়া শান্তি পাই না। ই হাউকাইরা কিতার লাগি? ই সুকুমুদই হুয়ে করে দি কিতা করতে? কিতা অইছে? তে ই ফাটার লাখান গুন্ডিরে কিতার লাগি? হি, ফুয়াইগে কিতা করছে তুমারে? তুমার লগে কিতা করছে? খালি আছো আস্তা দিন এক ফুয়ার তলে, ফুয়ার খরেদি, ফুয়ার খরেদি লাগাইয়া। এই, ফাটার লাখান গুন্ডিতাম কিতা? বাজার খানো যাইতাম পারি না, খালি বিচার আর বিচার। রাস্তা খানো তো বারাইলেও খালি বিচার আর বিচার। করের না কুনটা তোর ফুয়ায়? এখন ফুয়ায় করে কিতা করতায়? মারিলাও, মারিয়া শেষ করিলাও। তো যুদি তুমরা যুদি বউ আর ফুয়ার বউ আর হউর যুদি খুশি থাকো, আমার ফুয়াগুরে মারিলাও। যাও দিলাইছি তুমরারে মারার লাগি। আর কিতা করতাম? ফুয়াগুরে মারতাম না তে কিতা করতাম? অউ দেখ, আজকে তো নাই বিচার দিছে আমারে, আন্তা দিয়ার পরে ই দেশ দৌড়াইয়া রাখছে না। তুমি না নি ফুয়াগুরে মারিয়া মারিয়া অতবার শাসন করিয়া করিয়া ফুয়াগুরে নষ্ট করছো তো। ও আইজকু তুমার দ্বারাই নষ্ট অইছে ফুয়া। আও আইজকু বাড়িত। ও আইজকু গুরে মাইরা শেষ করতাম। ফুয়াগুরে যুদি আমি নষ্ট করছি, আইজ ফুয়া আইজকু দুনিয়া থাকি তুলি দিতাম। তুমি যুদি ফুয়ারে মারিয়া যুদি তুমি শান্তি পাও না নি, তে তুমি তুমার ফুয়ারে যততা করো গিয়া, ঠিক আছে নি? একটা দিন তো বাপ অইয়া তো কইলা না, বিলে রে বাবা ফুত আয়, আমি বুঝাইয়া দেখি, আদর করিয়া দেখি। ফুয়ারে শাসনো রাখছো, অউ ফুয়া অলা অইছে, তুমার কারণে অইছে। আই যাউক ফুয়া, ও বইলাম অখানো। সুকুমুদই অই গিয়া কিতা তো নি কিতা করের। আও রে ফুয়া, ফুয়া আইজ আইবা না নি বাড়িত? আজকে তুমার একদিন নাইলে আমার একদিন। আও, আজকে বাড়িত আও রে ফুয়া। ও আব্বা, তাইন তো আমারে জ্বালাইন, জ্বালাইন, লগে লগে আম্মায় আমারে জ্বালাইন। আমি আর থাকতাম না এ সংসারে, আমি যাইমুগি আমার বাপর বাড়ি। তুমি রে বাবা আমারে আগুয়াই নিয়া যাও, আর নাইলে আমি আমার বাপরে খবর দিয়া আমি লইয়া যাইমুগি। কেনে বেটি, তোর আবার কিতা অইলো? এক জ্বালার উপরে তিন জ্বালা। তুমি কইরায় রে বাবা তিন জ্বালার মাঝে, আমি আরো 14 জ্বালার মাঝে আছি। ঘরো আম্মায় গিয়া আমার কাপড় উপরে টানিয়া দিলা, তাইন বুলে বারাইয়া কুনানো গেছইন, আমার দোষে বুলে বারাইয়া গেছইন। আমারে কি জাতর মাইর দিছইন রে বাবা, উঠানো বানাইয়া। এর মাঝে আমার হরি আমারে কিতা না কররা। আমি থাকতাম না রে বাবা, আমি যাইমুগি। আমারে তুমি দিবায় নি নিয়া, না আমার বাপরে খবর দিতাম, আমি যাইতামগি। ও ভাই, হুন রে গো মাই, তুই যে না যাইতে গিয়া আমার ভাত চাইরটা রান্দা দিতে রে, তোর হড়ি ইগু আস্তা জীবনর ক্ষতি। বাবারে, তোমার ভাত রান্দার লাগি আমার জীবনে না খাইতাম পারতাম না। বুঝছইন নি? আমি যদি আপনার মেয়ে অইতাম, তে দেখলাম এ। আপনে ফুয়ার বউ, এর লাগি। আর আমার হড়ি, আমি নিজর মা মনে করি, বেটা আমারে কি জাতর মাইর দিছে। এ বেটি, এই, তোরে আমি আমার নিজর ফুড়ির লাখান মায়া করি না নি বেটি? তুই অউ কথাখান কইলে কিলা, ক চাই? কইতাম না কেনে আব্বা? জামাইর গেছে শান্তি নাই, হড়ির গেছে শান্তি নাই, আমি থাকতাম নায়, আমি যাইমুগি। যাওয়া লাগতো নায় গো মাই, আই যাউক ফুয়া, ও বইলাম আমি অনো। তার একদিন নায়, আমার একদিন। ই মেম্বার গাছো উঠিয়া বইতাছইন অনে। মনো কয় মেম্বারে গুসা করিলছইন। ইয়া আল্লাহ, ই মেম্বারর শার্ট ফাড়লো কিগে? হে? ও মেম্বার, জলদি লামিয়াও, লামিয়াও। ও মেম্বার, লামো রে বা, লামো না কেনে? ই গুসা করিয়া কেনে বইতাছো? গাছো উঠো কেনে মেম্বার? ইয়া আল্লাহ, ইয়া আল্লাহ, মেম্বারর শার্ট ঠিক করিয়া দেওয়া লাগবো। গাছো তো উঠা লাগবো। মেম্বারর শার্টটা, শার্টটা বাজি, মেম্বার গাছো উঠিয়া বইতাছইন। মেম্বার গাছো উঠিয়া বইতাছইন। ও বেটা, খরাত আলী, ইনো কিতা করো? দোনাই চাচা নি? ওই রে বাবা, ইনো কিতা? চাচা, মেম্বারর শার্টটা কে বাড়ি দিছে, মেম্বার গুসা করিয়া গাছো উঠিয়া বইতাছইন। হুরুঙ্গা উড়ার করে রাম। হ্যাঁ? এর লাগি তো কই বেটা, তুই একটা আউরা, ইটা মেম্বার নায় বেটা। এ দুল্লা বাকলর ফুয়া, আমি কিতা আউরামি করলাম? ওই তো গুলাম বাচ্চারে কই এখান, কই আর ওখান। কইরাম ইগু মেম্বার নায়, মেম্বার নায়। ই মেম্বার আমার মায়ার মানুষ, আমার মায়ার মানুষ গাছো উঠিয়া গুসা করিয়া বইছইন, আমি লামাইতাম না নি? যা রে গুলামর বা, মনে ন করার গর্দনা ভাঙিলিতাম। মেম্বার কিতা গাছো উঠছইন না নি? না বেটা, ইতা ফটো, বিলবোর্ড বানাইন, বুঝছো নি? প্রচার করার লাগিয়া। নির্বাচন আইলে ভোট দিতা, ভোট দিতা মাইনষে। মেম্বার গাছো উঠছইন না, বুঝছো নি? ও চাচা, এবলা বুঝছি আমি, তে আর আমি গাছো উঠতাম নায়। ও নু দেখি বেটা, তুই যে বালা, তোর যে আকল রে বাবা, বুঝছত নি? ও চাচা, আমি পয়লা থাকিউ বালা, খালি আব্বায় কইন বুধাই। আচ্ছা রে বাবা, তোর বাপরেও কইমু নে, তোর যে আকল, ওই দেখছত নি, গাছো উঠলে পইরা আত ভাঙ্গি গেল নে, বুঝছো নি? আনা পা ভাঙ্গি গেল। ও চাচা, আমি পয়লা থাকিউ বুঝি, খালি আব্বায় বুধাই কইন। আচ্ছা, ভাতিজা, তে যাওগি, চাচা যাইরাম গি। আচ্ছা। আচ্ছা রে বাবা, ওকে। এই হারামজাদার ফুয়া ভাই, তুই দোলাই ভাইরে কিতা কইছস? দোলাই চাচারে আমি কিতা কইতাম? আমি কুন্তা কইছি না। আমি কুন্তা কইছি না, উস্তালার ফুয়া। এই হারামজাদার ফুয়া, দোনাইরে কিতার লাগি তুই সারা দেশ দৌড়াইলে, তোর কিতা ক্ষতি করছিলে? আমি আবার দোনাই চাচারে কিতা কইতাম? উগা উস্তালার ফুয়া, আমি কুন্তা কইছি না। এরে গো, দেখো বেটা, কিতা করলা? এরে, এরে, তোমার আল্লাহর দোয়া। আচ্ছা, কিতা অইছে আমারে কও আগে। আমি বুঝি দন, ফুয়া গুতারে খানোখা মারিও না তুমি, তোমার আল্লাহর দোয়াই দিয়া কইরাম। ফুয়ায় কল কিছু করছে না, তুমি কিতার লাগি আন্তাজি ফুয়ারে মারতা আইও? দেখো, বেটায়, বেটায় যা করইন, যে যেতা কয়, তা বেটায় কানো লইলেন। আজকে কি মানুষ ফিটিলতাম। পারে না, পারে না রে পুত, পারে না, তোর বাবা না নি। তুইও তো বেটা বেশি বাড়ি গেছস। কিতা করে গো, দেখো না নি বেটায়। ই তো তোর বাপ বেটা। উস্তালার ফুয়া। হ্যাঁ? দেখরায়নি। এ চুনকাউরির ফুড়ি, তোর ফুয়ারে আদর করি করি একবারে মাথাত তুলিলছস, রাস্তাঘাটে আটতাম পারি না, খালি ওর বিচার, এনর বিচার, এনর বিচার। আই দুবাইছি ফুয়া। এরে, ও, আমার দেখরায়নি, বেটা মস্তান অই গেছে গো। বেটা মস্তান অই গেছে। তুই আমারে মারি দেও। তুই ফুয়া গুতার আর অত্যাচার করিও না। হে তোমার অত্যাচার পাইয়া না নি আরো ওলাখান একটু বেশি, বেশি বাড়াবাড়ি করে। একটু আদর দিয়া ফুয়ারে বুঝাও একদিন, দেখো বুঝ মানবো। দেখো, চুনকাউরির ফুড়িয়ে কিতা তনে কিতা মাতে। অইছে, ইতা তো ইয়াও, গড়াও, গড়াও। সব সময় রাগ গুছাইতে ভালা লাগে না। উঙ্গা চুনকাউরির ফুড়ি, তুই থাক ঘরো, তোর ফুয়ারে লইয়া আমি যাইরাম। গালি বুড়া দিতাম। বুঝছো নি? ও মাই, ও মাই, হিসাবে যে বেটো বেটো। তোলানু বাটাইলি ববে। নাই চাচা, ইখানো কিতা করো? দুলা বাকরর ফুয়া। ইদিন আব্বারে দি আমারে গাইল খাওয়াইছস। আজকে কিন্তু রে ফুয়া আমি প্রতিশোধ লইলিমু। ইয়ারা, আগে আর মুতা। ই দুইটা জিনিস, যে আরাম। যে আরাম রে, যে আরাম। এ কি করবা রে তুই? এই, বইতলার ঘরর বইতল বে। কিতা কাম করছে? ইগু তো করা তালি মুগা। আইজ যাইরাম রে বইতুল্লার মা। এই, আমার কিতা করছে, আমার গেগুলা আমার বাচ্চা, তোরে যদি পাইতাম না। তোরে পাইতাম না, ইলিরি মা দেখবে। দেখবে, আমি তোর বাবার কাছে যাইরাম। গোলাম বাচ্চা। আমার কিতা করছে, আমার উঙ্গা ডুলা বাকরর ফুয়া, উঙ্গা ডুলা বাকরর ফুয়া। দিছি। আব্বার কাছে বিচার দে, এসকিল এখন মজা হিকাইয়া দিছি। ও বইতুল্লাহ! এ তোর ই ফুঙ্গাই বুড়ি কিতা করতে? কিতা করতে কও মানু একবার? হে, তোর ই আউরা, আউরা বুঝি নকু? এ কিতা বাচ্চা, তোমার এই অবস্থা কিতা? ইয়াল্লা গো মাই, কইও না, তোমার কই ঠেলা মারি আমার রাস্তা ভিজাই দিছে। ও তো তোমার, ও তোমার লাগাইয়ে। ইয়াল্লা কিতা? ও আম্মা! ও আউরা কিতা করছে দেখো গো মাই। ও আই গো, খবর। ইয়াল্লা গো মাই, কিতা করছে? এই তো খবর আগে। ইয়াল্লা, ও তুই কিতা করছিস রে বেটি? তুই আইয়া বেটা আবার কোন মাইর লাগাই রে? ইয়াল্লা। হ্যাঁ? আর এক বেটার খবর। এ, তুই আইলে কিতার লাগি? আমি কিতা মরি গেছি নি? তুই আইলে কিতার লাগি? বেটা টাকা। ফুয়া করে শাসন করতে পারতে না গো মাই। যেমন তুমি ভাই গো। ও আব্বা। এই দেখরায় নি? এ, এখন রাখো তোর আব্বারে। কোন তুই খালি আব্বা, আব্বা, আব্বা। আ, বইতুল্লাহ ভাই। আব্বা, আব্বা ছাড়া আর কিচ্ছু বুঝইন না তাই। কিলা চিল্লা, ওই দেখো, আর একটা কথা নাই ভাই, কিতা অইছে তোমার কও চাই? কিতা কইতাম ভাই? হেসাব করাত বইছলাম, বুঝছো নি? আমার মুতো আমারে ফালাই দিছে। তোমার ওই জেনে আউরা ফুয়া ওই, বুঝছো নি? কিতা কইতাম ভাই, কমর আগে সে মনে হয় রবো। ও দেখ, ও দেখ, তোর ফুয়া ওগুর অবস্থা। ওগুর কমর ভাঙছে, ওখান তুই বল সামলা। আমি আর কিতা দেখতাম? আমার আর নতুন করি কিছু দেখার আছে নি? তুমিও যেতা দেখাইরায়, বেটাইন তো অতা দেখার। তুমরার আবার শুনা, একটু ছিটা পানি গাত সয় না, বাপরে বাপ, একবারে নালিশ লইয়া বাড়িত আওয়ার লাগে। এই, তোর ফুয়া এগু যে সুকুম বুদা, ইখান কইতে পারস না নি? আমার এগু যে সুকুম বুদা, এগু তো সকলে জানইন। সকলে জানইন, এর লাগি কিতা হেরে কিতা এখন মারিয়া ফালাই দিতায় নি তুমরা? তুমরা মনো তো কিতা করছো? মালিশ করিয়া দিমুনে দরকার পড়ে। ও বেটি যাও, তুমি ঘরো যাও। ও সামলাও রে বাবা। এ শুন খাওয়া, তুই বাড়ি মারি নু কমর ভাঙিলিমু, যা, ঘরো যা। অত তো করতে পারবা, এখন যে সুন্দর লাগে, মানষর সামনে যে বউর কমর ভাঙতা। তুমি যেলাখান, তোমার ফুয়া অইছে ওলাখান। হাছা কথা কইছো ভাবি। অইছে অনে হুনো রে ভাই। আরো ভাই। হুনো তো নাই ভাই, ইগু সুকুম বুদাই ফুয়া, বুঝছো নি কিতা কইছি? ইতা মনো ধরিয়া কুনু লাভ নাই, কিতা করবায়? ফুয়া আই যাউক বাড়িত, তোমার 16 আনা বিচার করমু আমি। ঠিক আছে, ইখান তো জানি ভাই, তোমার কাছে বিচার আছে, বুঝছো নি? ভাই রে ভাই, তুই দুইটা তো আমারে মারি দে, তোর জুতা দিও দুইটা মারি দে, তবে ইখান তো মন থাকি ছাড়ি দে। আর আইজ ফুয়া আউক বাড়িত, আমি বিচার করমু তোর, বুঝছস নি কিতা কইছি? এখন কিন্তু মন থাকি ছাড়ি দে। আচ্ছা ভাই, অউ যে জুতার কথা কইয়া শরম দিও না, বুঝছো নি? তুমি বড় ভাই, বুঝছো নি কিতা কইছি? আচ্ছা ঠিক আছে, মন থাকি ছাড়ি দিলাম, কিন্তু একটা কথা কইয়া যাই, যুদি দনাই মিয়ারে আর টাচ করইন, তে বিচার লইয়া দনাই মিয়া বাড়িত আইতা নায়, অনো বাট্টি করিলিমু, অউ কথাখান মনো থাকে জানো। তুই অনো থাক, দেখবে আমি ফুয়ার না ভাই, থাকতাম পারতাম নায়। তে ইটা মন থাকি ছাড়ি দিলে ভাই। আচ্ছা ভাই, মন থাকি ছাড়ি দিছি তো, ছাড়ি। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে, ওকে। দুই দিন যায় না, বিচার একটা। রাস্তা মুখে বারইয়া গেলেও বিচার, বাজারো গেলেও বিচার, আইজ আউক ফুয়া। আইজ আয় রে ফুয়া, কি একটা ঘুমর মাঝে পড়ছিলাম। ঘুমাইতেও দেয় না, বাজারেও যাইতে দেয় না, রাস্তাঘাটেও যাইতে দেয় না, কি এক যন্ত্রণার মাঝে পড়ছি। আইজ আউক ফুয়া বাড়ি। আয় রে ফুয়া, আইজ তোর একদিন নায়, আমার একদিন। বুঝছস নি? অত বড় ফুয়া মাইরা কিতা করতাম? দেখি দিনে বুঝাইয়া নি তারে ঠিক করা যায়। আইজ আউক ফুয়া বাড়িত। মারতে মারতে হেরান, জানর কাম শেষ। দেখি, আর মাইরে অইতো না, বুঝাইয়া নি তারে ঠিক করা যায়। আউক। এ ফুয়া নৌবা। আব্বা, কিতা অইছে? হুন রে বাবা, রাস্তাঘাটে বারইয়া যাইতাম পারি না, খালি বিচার আর বিচার। বাজারো যাইতাম পারি না, খালি বিচার আর বিচার। তুমার গেছে ইতা খানোকা বিচার দেইনি তাই? আরে হুনো, চুপ কইরো না, আমি কই তুমারে। তে কও। পারে না, ইতা বিচার আচার পারে না, বুঝছো নি? মানষে যেলা মানুষ কয়, রাস্তা মুখে বারইয়া গেলে মানষরে সুন্দর করি মাতাইবায়, সুন্দর করি মাতবায়। অউ যে দনাই ভাই, দুই দিন দিলাইছইন আমার গেছে বিচার, বুঝছো নি? তে আমার লগে লাগে কেনে দনাইয়ে? আপনারে কই, তোমার যদি কেউ লাগে, তো তুমি আব্বারে কইও, তুমি লাগিও না কেউর লগে। আইও রে পুত, ঘরো আও। আচ্ছা, আর লাগতাম নায়। তাই, ঘরো আও।